เอาเจริญพรนะพ่อแม่พี่ๆทุกท่านทุกคนที่กำลังติดตามอยู่ คือตอนนี้นะ มาถึงวัดป่าแล้ว ฝนตก แดดออกแต่ฝนตก โอ้ งง มีแดดออกแต่ฝนตก เจริญพรเด้อ ตอนนี้มาถึงวัดป่าแล้ว มายามหลวงเพื่อนเนาะ หลังจากมาถึงฝนตกเลยเนาะ หลังจากทำความสะอาดบ่อนที่พักอาศัยนี่เนาะ พักกับหลวงพี่อุด หลวงเพื่อนอุตโร เพิ่นมาพักก่อนประมาณแต่ 4-5 มื้อเลยเนาะ ฮอดแล้ว เฮาได้ก็บ่เข้าใจคือกันว่าอากาศหรือว่าฤดูนี่เนาะ ทั้งที่แดดออกแต่ฝนตก มันแปลว่าหยัง แดดจังปางอยู่ ฝนตก หลวงพี่ก็เลยหยิบกล้องมาถ่ายรูปเลย มาถ่ายวิดีโอเลย แต่ขอทักทายเจริญพรโยมพ่อโยมแม่เนาะ โอ้ อยู่เมืองลาวตอนนี้หลวงพระบางนี่อากาศฝนตกทุกวัน แทบจะทุกวัน ตกทั้งแดดตอนนี้นะ สบายดีเด้อ โยมพ่อโยมแม่ที่กำลังติดตามอยู่ หรือว่าบ่ทันติดตามอยู่ก็กำลังรับชมอยู่ ก็ขอเจริญพร สบายดีเด้อ ที่อยู่วัดป่าที่หลวงพระบางก็คือมันเป็นสำนัก เป็นวัดหรือเปล่า เป็นสำนักเนาะ เป็นสำนักปฏิบัติธรรมเนาะ เพิ่นมาสร้าง เพิ่นมาสร้างนี่ก็ประจำปีเนาะ ขอหน่อยเนาะ ประจำปี ประจำมีปฏิบัติธรรมประจำปีเพิ่นนั่น เพิ่นว่าจะให้นักเรียนนักศึกษา นักเรียนมัธยมสงฆ์ที่มาเรียนอยู่ไสขนาด มาเรียนอยู่โรงเรียนเนาะ เพราะว่าก่อนจะสอบเนี่ยเพิ่นจะให้ไปปฏิบัติธรรมประจำปี 10 วัน 10 วัน ปฏิบัติอยู่นี่เนาะ มันก็จะมีหลายศูนย์ คล้ายๆคืออยู่เมืองไทยนั่นแหละ โยมพ่อโยมแม่ คือจั่งหลวงพี่เรียนอยู่ขอนแก่นนี่ ปีหนึ่งก็ไปสอบเทื่อหนึ่ง ไปสอบ ปีหนึ่งก็ไปปฏิบัติธรรมเทื่อหนึ่งเนาะ นี่ อ๋อ หลวงพี่รู้สึกว่าเป็นหวัดเนาะ รู้สึกว่าเป็นหวัดช่วงนี้ เดี๋ยวก็ตากฝน เดี๋ยวก็ตากแดดเนาะ ช่วงหนึ่งก็ตากฝนตอนไปเมืองง่อยเนาะ โยมพ่อโยมแม่ ขนาดฝนตก ฟ้ายังแดดเนาะ คนเฮาก็คือกัน โยมพ่อโยมแม่ ชีวิตนี่มันบ่มีหยังแน่นอนเพิ่นว่า ขนาดฝนตกอยู่ตอนนี้ฟ้ายังแดดเห็นบ่ ฟ้าแดดจังปาง ฝนตก แล้วชีวิตคนเฮาสิเอาอิหยังมาแน่นอนเนาะ โยมพ่อโยมแม่ บางทีก็ล้ม บางทีก็ผิดพลาด บางทีก็ล้มเหลว บางทีก็บ่ประสบความสำเร็จ ทุกข์สุขความผิดพลาด ล้วนแล้วแต่เกิดจากความคาดหวังเนาะ เพิ่นว่าธรรมะเพิ่น เฮายังคาดหวังอีหยังสักอย่าง คาดหวังหลายก็ผิดหวังหลาย เพิ่นว่า ถ้าเฮาแบบ แม้แต่คันเฮาอยากได้หลาย เฮาบ่ได้ เฮาก็เป็นทุกข์เนาะ อันนี้คือชีวิตจริง กะพ่อแม่กะอาจจะเข้าใจเนาะ ว่าความคาดหวัง เฮาควรคาดหวังแบบใด คาดหวังน้อยกะผิดหวังน้อย เพิ่นว่า คาดหวังหลายกะผิดหวังหลาย ธรรมะก็คือธรรมดาของการใช้ชีวิตเนาะ ใช้ชีวิตธรรมดา ฝนตกอยู่ ฟ้าแดดอยู่ หลวงพี่เวลาอยู่วัด หรือว่าอยู่ในเมือง หรือว่าอยู่ที่อันบ่อนที่มันบ่แม่น จักสิว่าจั่งใด มันบ่สบายใจ แล้วก็มันมีคิดว่าบางทีจะบ่ถ่ายนะ อยู่แล้วมันบ่สบายใจ อยู่แล้วมันรู้สึกมันอึดอัดอ่ะ บางทีจะบ่ถ่ายนะ บ่ถ่ายคลิป บางทีจะไม่ถ่าย จะถ่ายแต่สิ่งที่หลวงพี่จะถ่ายก็คือ เวลาอยู่วัดป่าบ่ หรือว่าเวลา ก็คือประมาณนี้เนาะ เวลามีอีหยังที่อยากถ่าย ที่มันถ่ายแล้วมันรู้สึกว่ามัน ความรู้สึกตอนนั้นหรือว่าตอนนี้เนี่ย มันควรจะเอาไว้เก็บเบิ่งภายในอนาคต หรือว่าไว้ในมื้อข้างหน้าเนาะ ในวันข้างหน้า คือตอนหลวงพี่ วัดหลวงพี่อยู่ตอนนี้ก็เป็น มันเป็นสำนักสงฆ์เนาะ ถ้าอยู่ไทยเอิ้นว่าสำนักสงฆ์ แต่ว่าอยู่ลาวเนี่ยเอิ้นว่าศูนย์ปฏิบัติธรรมเพิ่น ศูนย์ปฏิบัติธรรม น่าจะเป็นประจำของเมืองเนาะ ประจำของอำเภอเมืองเลย อำเภอหลวงพระบาง เพราะว่ามันเป็นแบบสถานที่แบบอำนวยความสะดวกหลายเด้อ มันมีเดิ่นแบบเอาไว้นั่งสมาธิเจริญภาวนา เดินจงกรม เหมือนหลวงเพื่อนเนาะ แกชอบ แกติดธุดงค์เนาะ แกติดในการนั่งสมาธิ แกติดในการเดินจงกรม แกติดนะ แกทำทุกวันนะ ทำเหมือนแบบเป็นกิจวัตรเลยนะ เริ่มมืดละ เริ่มมืดละ เมื่อกี้ในฝนตก แกทำแบบทุกวันเนาะ หลวงพี่คิดว่าจะมาพักสักประมาณบ่เกิน 5 มื้อเนาะ เพราะว่าต้องจะเดินทางกลับขอนแก่นไปเกียมตัวเปิดเทอมเนาะ เพราะว่าวันที่ 12 มิถุนายนนี่จะ เพื่อนกับอาจารย์เพิ่นบอกว่าจะมีปฐมนิเทศเนาะ ปฐมนิเทศสาขา และก็หลวงพี่ก็ในนามอดีต เป็นประธานชมรมเนาะ เป็นอดีตประธานชมรมเนาะ ประจำปี 69 เนาะ อ๋อ ประจำปี มันเป็นประธานนะ แม่น เขาน้อยเคยเป็นประธานนะ ประธานของชมรมเขาน้อยภาษาอังกฤษ หลวงพี่เคยเป็นประธาน แล้วก็ในนามเคยเป็นอดีตประธานเนาะ ก็ต้องไปจัดงานประมาณนี้ ไปร่วมงานเลือกตั้งประธาน ประจำปี 69 เป็นต้นเลย งานลงกัน งานลงกันครับ ไลฟ์สดป้าในโทรศัพท์มา ย่าง ให้ฝนหยุดกันแม่ขนม บ่ย่างนี่นะ ย่างไปย่างมาจังนั้น อ๋อ ได้ เพิ่นย่างก่อนก็ได้ ย่างก่อนก็ได้ ไลฟ์สดบ่ ไลฟ์สด อ๋อ ว่ามันเป็นการแบบเผยแผ่ธรรมะไปในตัวเลยนะครับเนาะ เวลาหลวงพี่เพิ่นจะไลฟ์สดเดินจงกรม หลวงเพื่อนเนาะ ตั้งบัดนี้ขนาดให้ตั้งนะ ตั้งไว้เจียนี่พอดี บอส คือบ่ตั้ง เออ นี่ก็ได้ นี่ก็ได้ ตั้งไว้บนสูงแม่ ฮะ มักเอาบนต่ำบ่ บ่คักนี่ เสื้อผมบ่เห็น เพิ่นย่างก่อนเด้อ เขาจะไปอันถ่ายอันนั้นจังหน่อย เอาไปก่อน เอาสิถ่าย สิพาโยมพ่อโยมแม่เพิ่นมาเบิ่ง ไปรีวิวให้เบิ่งสั้นๆ เนาะ รีวิวให้เบิ่งว่า ศูนย์ปฏิบัติธรรมหรือว่าสำนักปฏิบัติธรรมนี่เนาะ ว่าสถานที่มันอำนวยส่ำใดนะ วันการปฏิบัติเนาะ หรือว่าโยมพ่อโยมแม่ก็ฝากติดตามนำเด้อครับผม ที่จะ หลังจากฝนหยุดเนาะ ฝนหยุด อยู่วัดป่า วัดป่าคาดอยเพิ่นว่า เพื่อนหลวงพี่กำลังเดินจงกรมเนาะ จ้ะ หลวงพี่บังเอิญถ่ายคลิปก็เลยบ่อยากรบกวนเพิ่นนะ อีกอย่างก็เป็นช่วงเพิ่นปฏิบัติ มื้อหนึ่งเพิ่นปฏิบัติ คล้ายๆ คือเพิ่นเป็นพระวัยรุ่น แต่ว่ามักปฏิบัตินี่พ่อแม่ อายุ 26 ปี ก็เป็นรุ่นพี่นั่นแหละ คันไล่อายุนะ แล้วว่าคันไล่พรรษาก็เป็นหมู่กัน ก็เป็นสถานะเป็นเพื่อนนะ พระเพื่อน อันนี้เนาะ ก็ถือว่าเย็นดีเลยนะพ่อแม่ อากาศนะ ถือว่าอากาศดีเนาะ แล้วก็เงียบสงบ มันห่างจากบ้านไกลจะเติบเนาะ เดินไป ยังมีทางเข้าอยู่ นี่เนาะ ก็สิมีกุฏิแบบเอาไว้ให้สำหรับพระวิปัสสนาจารย์บ่ หรือว่าพระที่มาจำพรรษามาปฏิบัติธรรมเนาะ ก็สิมีกุฏิแบบอยู่ป่าเลยเนาะ บ่แม่นวัดป่า ก็สิประมาณนี้ วัดป่า นี่ ก็ขออนุญาตเนาะ พ่อยัง ก็สิได้สวดมนต์ แล้วก็สิได้ มื้อแลงก็สิได้กล่าวคำขออนุญาต ขอพักเนาะ นำเพิ่น วัดเพิ่น ก็บ่อนเจ้าที่นะ สิ่งศักดิ์สิทธิ์ มีพระประมาณสองกับหลวงเพื่อนของหลวงพี่เนาะ อันนี้ก็จะเป็นบ่อน เพิ่นเฮ็ดบ่อนเดินจงกรม วงอ้อมพระพุทธรูปเลยเนาะ บ่อนเดินจงกรม ก็จะเป็นบ่อนปฏิบัติธรรมเนาะ ฮอดเวลาปฏิบัติธรรมประจำปีนี่ก็มิถุนาเนาะ เดือนมิถุนาปกติเพิ่นจะปฏิบัติธรรมประจำปี มิถุนา ก็ถือว่าบรรยากาศมันได้เนาะ แล้วก็เหมาะในการปฏิบัติธรรม ฟังธรรม ฟังเทศนา หลวงพี่มาเป็นครั้งที่สองเนาะ เพราะว่าแต่ก่อนมาก็บ่ได้ลงเนาะ เพราะเป็นแบบเอา มีแต่นั่งรถเนาะ นั่งรถเนาะ บ่ได้ลง เป็นบ่อนเดินจงกรม เห็นบ่ ก็สิมีอันทาง เป็นก่อเป็นทางเดินจงกรม ทางเดินจงกรม อันหลวงพี่สิขอเล่าจักหน่อยเนาะ สถานที่หรือว่าป่าแห่งนี้นะ สำนักปฏิบัติธรรมนี่ มันมี บ่ว่านี่มันเป็นบ่อน มันเป็นป่าช้าเนาะ เป็นป่าช้าแต่ก่อน เป็นป่าช้าตามเพิ่นเว้าเนาะ แล้วก็ป่าช้าเนาะ อันนี้ก็คืออันนี้โปสเตอร์เนาะ องค์การพุทธศาสนา อันนี้ปฏิบัติกรรมฐานเนาะ ประจำปี 2026 ก็คือ 27 มังกร 27 มังกร 2 กุมภา อ๋อ กรรมฐานเนาะ โปสเตอร์กรรมฐาน ก็หลังจากฝนตกก็สิมีแดดเนาะ แล้วก็หนึ่งเนาะ สถานที่แห่งนี้มันเป็นบ่อนที่เป็นป่าช้าเก่าก็ว่าแม่นเพิ่นว่า แล้วก็มันสิมีอันนี้เนาะ มีเมรุเนาะ หรือว่าภาษาลาวเพิ่นว่าตอหล่ออยู่นี่นะ ตอหล่ออยู่นี่ ติดกับบ่อนปฏิบัติธรรมนี่เนาะ เมรุ เอิ้นว่าเมรุ ภาษาไทย แล้วเตาเผาก็เพิ่นว่า แล้วก็สิมีประมาณนี้เนาะ พี่ โอ้ ฝนย้อยถึกโทรศัพท์นะ ก็ยุงก็หลายเนาะ ยุงหลาย เพราะมันอยู่ป่าเด้ บ่อนปฏิบัติธรรม บ่อนเอาไว้นั่งสมาธิ เอาเดินจงกรมนั่งสมาธิเลยครับ อันนี้ก็เพิ่นจะเกียมสถานที่เนาะ ช่วงนี้นะ เพิ่นอนามัยอยู่ เกียมสถานที่ปฏิบัติธรรมเนาะ วันที่ บางทีก็บ่รู้คือกันว่าเพิ่นจะปฏิบัติอีกมื้อใด บ่มีกกไม้ โอ้ ต้นใหญ่ แต่ว่าหลวงเพื่อนหลวงพี่นี่แกเป็นสาย ปฏิบัติเนาะ มันสายปฏิบัติอยู่แล้วนะ เจ้าก็เอิ้นว่าหยัง มันชินแล้วเนาะ บ่ได้กลัว บ่ได้เกรง บ่ได้ ใช้คำว่า ก็บ่ได้ย้านนะ เวลาอยู่คนเดียวก็อยู่ได้นะ บ่ย้านแบบ บ่ได้ย้าน เอาง่ายๆ คือก็บ่ได้ แกพระปฏิบัติอยู่แล้ว ปกติแกก็สิไปเดินธุดงค์อยู่เมืองไทยเนาะ แล้วก็ โอ้ นี่เห็ดหยัง กินได้บ่ เห็ด โอ้ ยุงหลายเนาะ น่าจะกินบ่ได้เนาะ เห็ดอันนี้นะ เห็ดหยังวะ มีแต่ดอกเดียว เห็ดเบือง มันเป็นป่านะ เพราะมัน หลวงพี่ก็สิได้ปิดคลิปเนาะ เดี๋ยวเบิ่งโปรแกรม พระเพื่อนก็จะพาไปไหน พาไปปฏิบัติแบบใดเนาะ ก็สิพานั่งสมาธิหรือว่าเดินจงกรม ก็ถ้าเบิ่งเนาะ หลวงพี่จะถ่ายคลิปเนาะ เวลาจะบันทึกภาพนำ เวลานั่งสมาธิหรือว่าเวลาจะเดินจงกรมเนาะ หลวงพี่ก็จะถ่ายให้แกนำ ถ่ายรูปให้แกนำ ว่าแกจะเอาไปลงเฟซ ซ้ำกับเผยแพร่เนาะ เผยแพร่แบบออนไลน์ทางโซเชียล หลวงพี่ก็ เมื่อกี้นี้ไปเห็นเมรุเนาะเมื่อกี้นี้ ฮะ power bank ฮะ power bank power bank บ่ เอามาอยู่ เดี๋ยวสิขอปิดคลิปก่อนเนาะ ยังพ่อยังแม่ ก็ขอขอบคุณขอบใจเดียว เอาคนเอาสมาธิไปเลยเด้อ ถ้า นั่งสมาธิ นั่งสมาธิเป็นบุญกุศล วันศีลนี่จะนั่งเป็นก้อนเลย ตอนเช้า ตอนบ่าย โดย โดย แล้วก็ตอนแลง ตอนแลงบางทีคันเป็นไปได้เนี่ยนั่งสอดแจ้งเลย ก็ นั่งย่าง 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 นั่งย่างเลย บ่แม่นนั่นมื้อวันศีลนะ แบบพิจารณาตัวเองหั้นนะ แล้วก็เป็นการฝึกจิตฝึกใจ ข่มจิตข่มใจเฮ็ดนะ เอา power bank ให้เขาได้ยินนะ เดี๋ยวเขาน่าจะปิดคลิปก่อนนะ อ๋อ หลวงเพื่อนแกจะเริ่มปฏิบัติธรรมแล้ว ปฏิบัติธรรมแบบคนเดียวเลย เพราะว่าแกมีอันวิธีแล้ว แกไปเรียนแล้ว แกก็มี พอ ก็มี พอที่จะฮู้ อัตตะภาวัง ตุมหากัง ปะริสสสามิ ข้าแต่พระผู้มีพระภาคเจ้าผู้เจริญ พวกข้าน้อยทั้งหลาย ขอน้อมกายถวายชีวิตนี้ เพื่อเป็นพุทธบูชา ธรรมบูชา และสังฆบูชา เดี๋ยวหลวงพี่จะขอปิดคลิปไว้แล้ว ยังพ่อยังแม่ เจอกัน EP ต่อไปเนาะ ถ้ายังพ่อยังแม่อยากให้หลวงพี่รีวิวไปถ่ายเบิ่งเมรุตอนกลางคืน หรือว่าไปถ่ายเบิ่ง มันเป็นตาย้านเนาะ สำหรับคน สำหรับโยม หรือว่าสำหรับคนที่บ่เคยไปอยู่วัดป่านะ สำหรับคนที่ มันเป็นป่าช้าเด้ ยังพ่อแม่ วันนี้เป็นป่าช้าเลย บ่อนที่เพิ่นสร้างวัดเป็นป่าช้า ถ้าผู้ใดอยากให้หลวงพี่ไปถ่ายอยู่ไสนะ ก็คอมเมนต์ได้เด้อ ยังพ่อยังแม่ หลวงพี่จะลงคลิปตอนนี้เลย ขอเจริญพร เจอกัน สวัสดี สำบายดี